안녕하십니까? 우주 공간 속 지구별, 지구별 속 통방산 자락에 백구 효도리와 잠깐 머물며 살고 있는 통방정곡입니다. 제가 가고파 하는 길, 말하고자 하는 길은 행복의 길, 통방의 꽃길입니다. 요즘은 코로나도 있었지만 이 산중에는 겨울이면 올라오시는 분들이 잘 없습니다. 그런데 또 내일은 마침 올라오신다고 하는 연락도 있고 해서 방에 불을 좀 떼고 또 장작도 이 얼어 있을 때 물 먹은 나무는 잘 안 뽀개지거든요. 그를 꽝꽝 얼어 있는 요즘이 잘 패집니다. 그래서 오늘은 장작 몇 개를 패면서 장작을 패다 보니까 장작 도끼질을 하다 보니까 그 우리 부처님 집안에 전해 내려오는 그 검에 대한 아주 신비로운 검이 있거든요. 그게 생각이 났습니다. 신비로운 검이라고 하는 것은 무엇을 말하냐면 취모리 검이라고 하는 아주 명검이 있다고 그래요. 그 취모리 검이라고 하는 것은 불취자, 털모자, 자를 이자, 칼검자. 그래서 그 검 앞에다가 털을 불어도 털을 불면 그 검에 닿기도 전에 이미 털이 잘린다고 하는 그런 아주 참 얼마나 예리하고 얼마나 보배로운 검이라면 칼 끝에 대고 칼나루에 말하자면 털을 불면 그 털이 잘려져 나간다. 이런 검이니 얼마나 명검이겠습니까? 이런 명검이 불교 집안에 있다. 이제 이런 이야기죠. 그 과거에 그 무협지 같은 중국 영화 같은 걸 보면 그 산에 들어가서 아주 돌을 닦는 마음으로 그렇게 도 닦듯이 수련을 하면 그 사람은 발자국 소리에 그 깜깜한 밤 발자국 형체는 안 보이는 그런 상황에서도 발자국 소리만 듣고도 상대방을 느껴서 상대를 제압할 수 있는 그런 검객, 날라오는 화살을 쳐낼 수 있는 그런 검객, 나뭇가지 흔들리는 소리에도 아주 예리한 그런 정신으로서 그걸 감지해내는 그런 검객들에 대한 영화를 많이 보았는데요. 이 취무리검이라고 하는 이 검도 마치 주인을 만나면 그 주인이 뜻하는 대로 그렇게 모든 배워야 할 것들을 배울 수 있는 그런 능력을 갖게 된다라고 하는 이야기죠. 근데 그게 무엇일까 이렇게 좀 생각을 해봤습니다. 절집에는 그 큰 절에 가면은 여러 이렇게 건물들마다 이름이 있는데 그 중에서 심검당이라고 하는
찾을 심자, 칼검자, 집당자 이렇게 심검당이라고 하는 그 편액이 붙은 그런 그 방을 볼 수가 있는데요. 집을 볼 수가 있는데 거기는 다시 말하면 이 취무리검을 얻고 싶은 그런 수행자들이 거기에서 이렇게 정진을 하는 것으로 그렇게 알면 되겠죠. 근데 이 취무리검이 그럼 과연 무엇일까? 이것은 저는 선방에서 혹은 자신에 대한 나란 무엇일까? 라고 하는 의문을 가져서 그런 의문으로 큰 깨달음을 얻을 때나 아니면 또 조사 스님네가 저 서역으로부터 이쪽으로 우리에게 온 까닭이 뭐냐 이렇게 이제 묻는 질문이 조사 설의입니다. 조사 스님들이 훌륭한 스승이 우리에게 오신 까닭이 무엇입니까? 저 서쪽으로부터 불교를 말하죠. 인도 쪽을 서쪽으로 본다 그러면 우리가 있는 이곳이 인도로부터는 우리가 볼 때는 서쪽에서 동쪽으로 이런 의미니까 서쪽으로부터 조사 스님이 오신 까닭, 다시 말하면 우리에게 무엇을 가르쳐 주시러 오셨습니까? 이런 메시지가 질문 속에 있는 거예요. 그렇게 물었을 때 판치생모다 혹은 삼스근이다 이렇게 대답을 하셨거든요. 근데 그 대답 속에는 판치생모다, 조사가 서쪽으로부터 우리에게 오신 이 까닭, 우리에게 무엇을 일러주고자 오셨는가? 이렇게 물었을 때 판치생모다, 앞니에 털이 났느니라. 이렇게 참 알 수 없는 그런 대답을 하셨는데 그 대답을 하신 분은 보통 분이 아닙니다. 그냥 무슨 이 말이 그냥 흘려 지나갈 말이 아니라 이분은 우리에게 조사가 서쪽에서 오신 뜻을 분명하게 우리에게 일러준 것이거든요. 이거를 알아서 이거를 증득해서 완전히 지금 조사 설의를 물었을 때 판치생모다라고 대답하신 그분의 의중을 꿰뚫고 그 말이 그 의미를 확실히 자기가 알아서 그걸 체득한다고 하면 바로 그 세계에는 취무리검이 아주 예리하게 빛나고 있는 것이다. 이렇게 말할 수가 있겠습니다. 취무리검을 우리도 하나 가졌으면 좋겠는데요. 취무리검은 다시 말하면 우리 마음, 이 먹고 하는 이 간절한 의심과 하나가 되면 내가 검을 얻었다,
취무리검을 하나 얻었다. 이 먹고 찾아 들어가서 알래야 할 수도 없고 모를래야 모를 수도 없고 잡아 얻으려고 하지만 잡아 얻을 수도 없지만 뭐 가진 바 없지만 그러나 그것이 앉으나 쓰나 오나 가나 걸음 눈 깜빡일 때 누구의 말을 들을 때 어느 상황 어느 때라도 그것이 역력해진다면 이미 그는 취무리검과 하나가 되기 시작하는 그런 단계라 이렇게 말할 수가 있겠네요. 그 취무리검이 있다 그러면 무엇이 두렵겠습니까? 우리 불가에는 살부살조다라고 하는 말이 있는데 뭐 어떤 저런 돼지 잡고 소 잡는 그런 칼로서 부처님을 베라 뭐 이런 의미가 아니라 그건 참 잘못 아주 그 무지몽매한 사람들의 이야기죠. 지금 취무리검 하나를 잘 단련해서 말하자면 이 마음과 하나가 되고 이 마음을 증득해서 이 마음에 부처도 중생도 그 어떤 망념도 다 한 칼에 말하자면 베어버릴 수 있는 그런 능력, 생과 사, 유, 무, 일체 말하자면 사상, 생각, 망념 이런 것들을 철저히 그냥 베고 또는 가꾸고 살려주고 죽이고 하는 것을 자유롭게 할 수 있다면 그야말로 멋진 그런 선장이 되었을 때를 저는 취무리검이 그 선장에게서 아주 날카롭게 빛나고 있는 것이다. 이렇게 이야기를 해보았습니다. 날씨가 몹시 차갑네요. 도시에는 코로나19가 점점 아주 위기 상황으로 이렇게 여러 사람들이 걸리고 있는데 아주 각별히 조심을 하셔서 나 걸려 있다. 그러니까 다른 사람에게 전파되지 않겠다 하는 그런 말하자면 나도 남에게 내가 걸렸을지 모르니까 내가 스스로 단속을 해주고 또 상대도 누구나가 걸릴 수 있는 상황이거든요. 지금은 그러니까 그런 코로나를 위해서 이 마스크 잘 하시고 지금 질병관리본부라고 하는 데서 알려주는 그런 이야기를 잘 준수해서 나와 이웃 또 내 가족이 안전할 수 있도록 스스로 조심하셨으면 좋겠습니다. 좋은 하루 되십시오. 고맙습니다.
구독과 좋아요로 동참하시고 행복의 길 통방꽃길 함께 하시어 늘 건강하시고 행복하시길 축원합니다.